অত সবজি মাঝে কিন্তু কাস্টমার নাই। আর যত সবজি দেখরা, সব ইতা খসখসা সবজি, একবারে তাজা, তরতাজা সবজি, এলাকার সবজি, লোকাল সবজি। এরে বাখরর পাতাও একবারে হাইড্রোলিক না, একবারে জাতীয় বাখরর পাতা, সিলটিটা। এরপরেও কাস্টমার নাই, কিতার লাগি আমরা বুঝলাম না। বুড়া বুড়া মুরব্বি অকল দেখো বই থাকছইন অনো মাঝে, তারা আ করি চাইরা কাস্টমার নাই করি। অয়, আইরাম রে পুত, আইরাম। কিতা ব্যবসা ব্যবসা কিলা? না নি? তে ই অত মাল ইতা চলতো কিলা? ওলা থাকবো নি? ইতা নষ্ট অইযিবো নু কাঁচা মাল? মানে আগলা চলের না নি? হ্যাঁ। দেখ, অউ দেখউক্কা কত মাল, আপনারা লগে থাকউক্কা আর শেয়ার করউক্কা। আর ইতা খসখসা মাল, অউ দেখো, একবারে কিতা কইতাম, বুঝা যার ইতা বেটিন্তে চাইছিয়াও ফাড়িয়া দিছইন, অউ লইয়া আইছইন। অউ ফাড়িয়া বানছইন নি? ইতা চাচির খেতর নি না আপনার খেতর? চাচির খেতে করছইন নি? ইতা চাচির খেতর বুলে? কদুও ধরছে নি? ইতা সুন্দর লাউ ধরছে, হ্যাঁ? ইতাও কিতা চাচির খেতর নি? ইগুন বৌমার নি? বৌমাও আছে নি তোমার? হ্যাঁ? ইতা উরি কত করি দে এখন বিঘে? কুনটা কইরা নি চাচারে? কিতা? টমেটো যে যেলা পারে, কাস্টমার নাই, ও একজন আইলেও কামাইয়া লইলতা নিয়ম অইলো কি? ও 25 টাকা বেচিলাম। ও যে যেলা পারইন বুঝা লইলতা। আপনেও নিতা কি? আপনে আটিয়া লইন। যেন কম পাইবা, যে 25 কই নিবা, না, যেগে 15 কইবো, গুতে নিবা। ও মাতে, ও মাতে আনতে চক্কর দেউক্কা। ও তো আইনা উরি 30 টাকা। মাত্র নি? ওই। ইতা কার চাচির খেতর নি না? ইতা বৌমার খেতর। বৌমার খেতর নি? বৌমার খেতর। আর ইতা লবি? লবি তো খুরুমার। কত করি ইতা? 30 টাকা। 30 টাকা নিতায় নি রো? বেটার বৌমার খেতর লবি নিতায় নি? বৌমার খেতর উরি। নিতায় না নি? ও দেখো, কদু লইয়া আইছে, বেটারে মারিয়া দিছে, বেটার বেটি। এরা বেটিন্তরে যা কষ্ট দিরা, বন্ধ লামাইয়া। তোমার তো বেটিন্তর লাগি যে দরদ দেখি রে বউ। তোমার তো বেটিন্তরে বন্ধ নিতে হবে না বা। বন্ধ নেই কিনা এরা? ও বন্ধ নেই কিবা? বাংলার বেটিন বন্ধ ইয়া। নেই। বন্ধ নেই। বন্ধ নেই কি? ইয়া আল্লাহ, ইটা তো দেখো, ইটা বাংলার বেটিন তো যাইবো। বাংলার বেটিন যাইবো। হয়। বেটিয়ে বাড়ি যাচ্ছে নি? সে তো কথা মিলি গেল দেখি, বেটায় কইলা ও কথা। ও, বেটি তো সৈদারা যাইতে পারে, তো বন্ধ হইছে না ওখানে। ও, ইখান ঠিক আছে, সৈদারা যাইতে। ও, সৈদারা বেটি যাইতে পারে তো। বন্ধ গেলে অসুবিধা কিতা? এই ঠিক আছে, বাড়ি তলে যার, কিতা কও? বাড়ি তলে যার না নি? বাড়ি তলে যার, ই তো বিদেশ যার। ও বেটা, উঠি গেছে, কুনটা কইতা করি, কিতার ভাষা কইতা নি কুনটা? ই হাজি সাহেব। বুঝছি, মুখ বন্ধ করি না, কিতা কইতা কইলাও, তোমার মুখ বন্ধ করা তেল মারিয়া। আচ্ছা, ওই তো 4-5 দিন ওর কত হয়ে গেছে, 4-5 দিন হয়ে গেছে নি? কেনে ভাই, কাস্টমার কই? ওলা দিনে রাইতে ওলা আমরা 24 ঘন্টা খালি আপনাদের বাকি আর করে চাও। এইলা অইলে অইবো নি, তে চলের না নি, ভালা আছইন নি? কিতা লইছইন আপনে? কাঁচা কবি লইছইন নি? পাতা কবি। কত লইছইন? 330 টাকা। 30 টাকা লইছইন নি? না, আপনার দেখো, আমি 330 লইছি। 330 টাকা, 33 টাকা মনে হয় নাকি রে? 30, 30, 30। 30 টাকা নি? যাই হোক। বাংলাদেশ কিতা অইছে? তুমি বেটিন্তরে দি খেত করাও বন্ধ গিয়া। লইছইন নি আপনে? কত করি লইছি? ফরমালিন লাগাইলটা নি? জি না। সাড়াটা তো 40 টাকা অইবো, 30 টাকা দিবো কিলা আপনারে? না, না, তে ফরমালিন লাগাইল না, কিতা বাছা? ইগু 40 টাকা দি যেটা অইবো, অইলো নে, ওটা ফরমালিন ছাড়া। জি অয়, আপনার এখান যাইবো নি বাইদি? ইয়া আল্লাহ, তে আমি নু অখন, ও, আমি বা হরি যাই। অয়, হামাই যাউক্কা। ঐতিহ্যবাহী টুকর বাজারর আমার চাচাইন্তরে দেখাইরাম। দেখো বেটাইন কিলা মুখ ফুটা করি বইছইন। আজকে তারার জানো ডর আছে। চাচিয়ে মনে কইয়া দিছইন, কুনটা নিবার লাগি রাইত খাইবার। তো ইটা নিতা কিলা? ও, তো আমি অখান কইমু, আমরার কান্দা কাছড়ায় যেরা আছইন, এরা টুকর বাজার আউক্কা, আর বালা বালা সবজি লইয়া যাউক্কা। একবারে তরতাজা সবজি সব, ওগুতা হরাইয়া দেও একটু। লাগতো না, যাইবো নি? যাই হোক, আপনারারে আমরা যেটা দেখাইলাম, আমরা সব সময় চেষ্টা করি ইটা দেখানির লাগি। অয়। বেটা তো বউত পুরানা, ই বাজারর প্রবীণ। চাচা, কই যাইরায়? ও যাবো। এ, কই যাইরায়? চা খাইতা। ও, চা খাওয়া যাইরা। দেখো, চা খাইতা। চাচা বউত পুরানা টুকর বাজারর, বয়স 100-র কান্দাত অইবো। এ, টাইনো না, টাইনো না, যাউক্কা গি। যাউক্কা গি। না, চলের, চলের। ভালা আছইন নি? সবজি বিকের না, অউ দেখো আইছইন কাস্টমার, একবারে দিলাইতায়, অউ দেখো। বিকের না। হ্যাঁ। কৃষক অকলর খালি লস অর, খালি লস অর। খালি লস অর নি? খালি লস অর। ও, সবজি মাইনষে কম খাইরা মনে কয়। খুব কম খাইরা, সবজি বিকের না। ও ভাই, অউ দেখউক্কা, সবজি বিকের না কিলা, কত বড় বড় কাস্টমার অকল। লইছইন নি সবজি আপনে? পাইতা না কিচ্ছু। বিকি যায় নি? ইটা তারা মিছা মাতরা দেখা যায়। আপনার বডি তো জইছে মোটামুটি। আটায় কাম অই গেছে, আটায় কাম অই গেছে। ইনসানে যেলা বাজার করে, জিনেও বাজার করে রাত্রে। ও, এরা খায়া তো খাওয়া লাগে। যাই হোক, আমরা দেখিয়ার টুকু বাজারর সবজি বাজার, আপনারারে দেখাইলাম। লইছইন, সবজি লইছইন নি? বলাইয়া নি, এরা বেচতা না নি ইতা? সবজি বলাইয়া ফসাইয়া ফালাইতা, এতে তো কাস্টমার অকল পাইলা তারা। কিতা কও চাচা? ও, ফসাইয়া ফালা, তো কাস্টমার পাইলা আপনারা। ও, দেখো, এমনে ফালাই। ও, ট্রাক ভরিয়া গাঙ্গো নিয়া ফালাইরা। যাই হোক, আমরা আপনারারে দেখাই, ইখান থাকি হরি যাই, এরার লগে মাতলে আস্তা দিন মাতা যাইবো। খালি বাজার তো, সবজি বাজার তো খালি ইবা নায়, অউ ভিতরে দিও আছে, তো ইবা যাইতাম নায়। অনো বেশি সুন্দর খোলা বাজার। হ্যাঁ, এই টমেটো কত করি? 40 টাকা। ইটা নিজর খেতর নি? আজানি। কয়বার বেচলায় অউ পর্যন্ত? পাঁচবার। সকালে বেচিলা না পাইকারি না কিতা? পাইকারি বেচিয়া লোকালও বেচরায় নি? তো হকলতাও যদি তুমরা করো, তে হেরা কিতা করতো? যেরা খেত করে না। দাম লস অই যার নি? ফরমালিন তো নাই মনে কর, না নি? আর উরি কত করি? 45 টাকা। ও কইয়া দেও বেটিরে। যাই হোক, একবারে তরতাজা তরকারি। অউ দেখো, খদ্দে চাই থাকছে, বুঝা যার যে আনা জালে খাওয়া যাইবো। ইটা কদু না লাউ? হ্যাঁ? আমি ভুল করলাম বেটা, কইতায় না নি তুমি কোনটা? আমি যখন ভুল করলাম, তো তুমি কইতায় বা, ইটা কদু না, ইটা লাউ। একবারে দুনিয়া ছাড়িয়া বইতাছো জোয়ান মানুষ। আমি মিছা মাতরাম, তুমি কইতায় না নি বুলে মিছা মাতরায়, আমি তো মিছা মাতি না। তো ভুলে মিছা মাত অই যার, বুঝো না নি? অউ তো আসলে কাস্টমার নাই, তারা বইতে বইতে পাও বেদনা করের। হ্যাঁ? কুন জাগার ইগুন? গুফালন নি? ইটা দিনো সকালে বেচছো নি পাইকারি না কিতা? নয়া বেচরা নি, অউ একবার আইছে মনে হয়। ইটা বেচিছো নি আজকে? অউ আইছো নি? জাগা পাইলা কিলা যে? হ্যাঁ, হ্যাঁ, ভাইয়ে রাখছিলা। এক ভাইর দরদ আছে ভিতরে। দরদি ভাই সাব। টমেটো তো ইগুন থাকলে আমারগুন বিকতো না, এতে জাগাত খান্দাত জাগা দিলা এখানে। খাতির আছে বালা না নি? খাতিরে চলে। কত করি চলে টমেটো? 40, 35। বাকর, পিয়াজির ডুঙ্গি সবতা আছে ইখানর মাঝে, আপনারা দেখরা। সিলেটের magazine YouTube channel. ইউটিউবো অইলে সিলেটের ম্যাগাজিন লিখিয়া সার্চ মারবা, পাইলিবা। আপনারা দেখরা যে আসলে খালি বেচরা অকল, কিন্তু কাস্টমার অকল নাই। অউ দেখো, ইটা কুন জাগার উরি? বাদাঘাটি নি? বিকের না নি? কতটা লইয়া আইছলায়? বেচিছো কয় কেজি? কত করি বেচিছো? 25 টাকা করি, এরপরেও বিকের না। কত সুন্দর সুন্দর উরি রে ভাই, আইন, অউ দেখো। অত সুন্দর সুন্দর উরি, কিন্তু কাস্টমার নাই, ইটা তো খুব দুঃখজনক। যে বাজারো কাস্টমার ডিফা লাগি দিত, ইলা টাইমে ইতা আটা যাইতো না। অউ বাজারো কাস্টমার নাই, ইতা গেলা কই বা? কাস্টমার নাই, ওই ধরো, ও মুলা খেত করি আমি এখানে। আচ্ছা, মুলা দিও না, মুলা খাই, মুলার বাসি দুইটা মাসে ডরায়। কবি হয়তো কত। ও, কবি দেখাও, কবি দেখাও। ও, হয়, হয়। ইটা আমরা যা করছো, করছি। তা পাওয়ার মতো কোনো নিজে খেত করছো নি? ইতা এখন উঠের না? জি না। এরা গেলা কই, কাস্টমার যেরা? কাস্টমার এরা তো হকল কেমনে গেছে না, আমরা চিন্তা করি। তুকাইয়া পাইরা না? আচ্ছা, আচ্ছা। যাই হোক, তবে খেয়াল করি মানুষ আইলে যদি মুলা দেও আর বাঁশ দেও, তে মানুষ আইতো নায়। অগুন বন্ধ করো, তো মানুষ আইবো। দাদা, হয়। মুলা না খাইলে মানুষ মুলার বাঁশ মাইনষে ডরায় রে বাবা বেশি। মুলার বাঁশ না হইলে হয় না। হয় না নি? হয় না। মুলার বাঁশ ইটা দরকারি। তে আর আমি পারছি না, আরো বসো না, তুমি যেলা পারো না দিও মানষরে, যাও। মুলা অখন সস্তা বুলে একবারে, কত করি বিকের? ইটা হয়তো 5 টাকা আলি। 5 টাকা আলি বিকের। মনে হয় গত বছর ইলা দাম লামছে না। না, 5 টাকা, 2 টাকা, পাইকারি, পাইকারি ওটা 50 টাকা, 2 টাকা আলি। 2 টাকা আলি বিকের। দেখউক্কা, আসলে মুলাও খুব সুন্দর সুন্দর মুলা। ও চাউক্কা। আর একবারে তরতাজা তরকারি, টুকুর বাজারর তরকারি আস্তা সিলেট জুড়ি যায়। অথচ কান্দাত যেরা আছইন, এরা আইয়া নিরা না। সারা সিলেটর সব জাগাত গেলে, সবজি বাজারো তো আমরা প্রায় জাগাত যাই, হুনি খালি টুকুর বাজার থাকি আনছি, টুকুর বাজার থাকি আনছি। আর অউ মূল টুকুর বাজার আমরা দেখাইরাম, আপনারা দেখউক্কা, অনো আউক্কা আরো সস্তা পাইবা। চাচা, কিতা রো, বেজার কেনে? লাই পাতা ইতা বিকছে নি? আগে বুলে লাই পাতার একটা ডাক আছিল, হাছা নি? না, আগে বুলে কইতা আব্দুল হাসিম বড়ি দে, লাই পাতা দি ঘষা দে। আব্দুল হাসিম লাই পাতা দি ঘষা দে। জি অয়, যে আগে কিতা ইখান কইতা না নি, আব্দুল হাসিম বড়ি দে, লাই পাতা দি ঘষা দে? ইখান বেশি কইতা না নি? যার নাম আব্দুল হাসিম আছিল, খুব বিপদো আছিল। আব্দুল হাসিম বড়ি দে, লাই পাতা দি ঘষা দে। ঘষা দে। এখন ইখান হুনা যায় না। মনো অয় ইগুলা লাই পাতা দেখিয়া। আব্দুল হাসিম যেনে বড়ি দে কইছে, হ্যাঁ। ইখান আপনার অউ চাক্কু বড়ি দিছিল। ওটা খোয়াই গাড়িটা মরছে। চাক্কু দিয়া কইছে, আব্দুল হাসিম তে লাই পাতা দি ঘষা দে কইলো কেনে তে? লগে পড়া গেল। লাই পাতা দি ঘষা দে ইখান কইলো কেনে? ইখান কইছে গিয়া। মানে ওষুধ কইয়াছে না কিতা? হয়, হয়। যাই হোক, ইটা একটা ডাক আছিল, আমরা হুরু থাকতে হুনতাম। আব্দুল হাসিম যার নাম আছিল, তারা ঢং করতো, "অউ দেখো আব্দুল হাসিম যার, আব্দুল হাসিম বড়ি দে, লাই পাতা দি ঘষা দে।" এখন ইটা চাচা আপনারে কইরাম না আমি, তুমি মন বেজার করিও না, ইগু আমরা মজা করিয়ার। ঐতিহ্যবাহী টুকর বাজারর সবজিগুলা বালা নি বা? সিলেটর প্রত্যেকটা লোকাল বাজারো যায়, আপনারা জানইন যে সকাল টাইমে ইখান থাকি তারা আইয়া নেইন এবং সব বাজারো যায়। ইটা আটি কত রবো? 20 টেকা 1 কেজি নি? আর হিগু বাকর? হিগু দেশিটা না হাইড্রোলিকটা? গেরান আছে নি? কত বেচরা আটা? 20 টেকা। সবতাউ সস্তা আছে, কারণ ইটা তো টুকর বাজার। লইলিছো নি সবজি? নাগাও আছে নি? কালা নাগা আছে। ইটা নাগা নি? কি জাত নাগা? কত করি কেজি? আলি 20 টেকা। কেজি বিকে না নি? কেজি 520। 1 কেজি অইবো নি? না, আধা কেজি অইবো। যাই হোক, অনেক নাগা আছে, সবতা মিলে। কাঁচকলাও আছে, ও দেখো, হুরুমুরু অইলে কিতা অইবো, তার মাল বালা। সবতা আছে তার গেছে, মানে ভিটামিন জাতীয় খাবার। আছে। চাচা আব্দুল হাসিম, না, চাচা তো আব্দুল হাসিম নায়। ও, আগে কেমন হুনতা, আব্দুল হাসিম বড়ি দে, লাই পাতা দি ঘষা দে। আমার লগর কেউর নাম আছিল নি আব্দুল হাসিম? কেউ নাই নি? আব্দুল হাসিম। হাজি সাবরে কিতা মাতাইতা, বেটা তো বাক্কা পুরানা। বেটার বয়স কত অইবো? দেখি অইবো। চাচা, বয়স কত অইবো বা? না বা, 80 তাই বেশি অইবো। না, ইখান চাচা একবারে হাছা কথা কইছইন। আমিও তো দেখরাম, তে চাচা রাগ করইন। ও বা, মুরব্বি বেটা, মাততে কুনটা? না, ইখান ঠিক আছে, আপনে যেখান কইছইন ওখান রাইট, কিন্তু আমরা হয়তো, আমরা হুরু থাকতে মাত্র দেখিয়া তো। তুমি যুদ্ধর সময় যুদ্ধ করছিলায় না? গাউয়ে কিতা? তুমি কিতা কও? ঠিক আছে। বিদেশ নি, ফুয়াইন বিদেশ নি? আচ্ছা, যাই হোক, আমরা তো আপনারে এখানে হুরুমান তাই দেখিয়া আইরাম। টুকর বাজারো অনো আছলা, অনো। আগে তো ভিতরে বইতা, এখন ইনো কেনে? আগে তো অনো বইতা। মার্কেট করা আইছইন নি অনো? মারা গেছইন? বুঝছি। আচ্ছা, আল্লায় ভালা রাখউক, সুস্থ রাখউক, আমরা দোয়া করি আল্লায় আরো হায়াত দেউক্কা, আরো বেশি দিন বাঁচউক্কা। আমরা হুরু থাকতে মাঝে আপনারে দেখিয়া আইরাম, আপনে সুস্থ আছইন, ভালা আছইন, ওলা থাকতা। আমরা সবে দোয়া করি, আমরা সব সময় দেখতাম না কিতা বা। যাই হোক, আসসালামু আলাইকুম। যাই হোক, অউ দেউক্কা, ইটা নিটান্ডা আটা বান্ডা, কাস্টমার নাইতে কিতা করতা? ও আটা বান্ধিয়াও চলউক, সময় যাউক। দেখরা নি, ইটা একবারে গ্রামর সবজি, এরা সবজিগুলা কিন্তু তুলিয়া লইয়া আইছইন অউ মাত্র। ওবা চাউক্কা কি জাত পিয়াজির ডুঙ্গিন দেখরা নি? ইটা খাইলে খালি খাইতে ইচ্ছা করবো, ওলা অবস্থা। কত সুন্দর সুন্দর ডুঙ্গি দেখউক্কা আপনারা। সিলেটর টুকর বাজার থাকি আমরা আপনারারে দেখাইরাম। অনেক তরকারি আছে, ভিতরের তরকারি বাজার আছে। কিন্তু খোলা বাজারগুলা বেশি মানষে পছন্দ করইন। তুমিও কিতা মুলা আইতায় না কিতা? মুলা আর বাঁশ বাদে সাথে দিও রে ভাইয়াইন। আন্দু বান্দু মুলা দিও না, কাস্টমার এমনেও নাই, বাদে আইতা নায় কাস্টমার এখন। হ্যাঁ। টমেটো 20 টেকা বিকলে মুলা দিলে আইবো কিলা? অয়। চাচার নিতা। আপনে যেলা সুন্দর আছরা, আমার কবিও আছে লাগে। এত জকজকা, ইতা নিজর খেতর নি? কুনানো করছইন? কাইমগঞ্জ নি? কাইমগঞ্জ বাইঙ্গন অইতো তে কবিও এখানে উঠি গেছে নি? আমরা তো আগে হুনতাম খালি কাইমগঞ্জি বাইঙ্গন। চাচা এখন ব্যবসাত নাই, এখন মাতাইতাম কিতা? কুনা না? চাচা ব্যবসা করে নি? অইনো আছে নি দোকান? ইনো কিতা কাস্টমার দেখাত আইছো না কিনা? না কাস্টমার নিতা করি? এমনে আইছইন। যাই হোক, হ্যাঁ। কত সুন্দর হাক বে, ইতা মাইনষে খায় না কেনে আমি বুঝি না। করোনা হাক খাইলে তো করোনা কমে, টানিস না। টাইনো না বা, টাইনো না। অয়। অয়, ইখান ঠিক আছে। আল্লায় বউত ভালা রাখছইন। যাই হোক, অউ দেখউক্কা, ইতা কত করি পিস? OLA piece. অত সুন্দর কবি দেখউক্কা, একবারে চকচকা কবি, কিন্তু কাস্টমার নাই, দুঃখজনক অইলেও সত্য। কুড়ি 15 টেকা বুলে বিকের, ইগু দুমে মারের, যেতা মুখে দিয়া তোমাকে। বেদিশা বানাইলা মানুষরে, আইবা মানুষ। যাই হোক, টুকর বাজার থেকে দেখছি শাহরিয়া মাহিম, thank you. All video, সাগর ভাই, কেমন আছেন? ভালা আছি। মারুফ আহমেদ, ধন্যবাদ। যারা কমেন্ট কররা, সব লগে থাকউক্কা আর শেয়ার করউক্কা। আপনে ভালা আছইন নি? বাক্কা সময় থাকি আপনে আমারে ফলো কররা, আমার লগে হিংসা কররা নি আপনে? মাতাইরাম না করি চাইরা নি? খুশি অইছইন নি? আচ্ছা, আচ্ছা। উরি কত করি বেচরা? 50 টেকা। ইতা বাড়ি থাকি রেট দিয়া দিছইন নি না আপনে বানাইছইন রেট? চাচিয়ে কইয়া আইছইন না নি? চাচির লগে যোগাযোগ থাকে না নি? ইতার লগে লেনদেন নাই, নিজর বিষয় নিজে। আবার নিজে নিজে ইতা। যাই হোক, কদু আর উরি, কত সুন্দর সুন্দর উরি দেখো। বেচিছইন নি আজকে কিছু? বিকের না নি মাল? কাস্টমার কম। কাস্টমার কম, এর লাগি তারার মন খারাপ। আসলে মন খারাপ অইলে তারা মাততেও ভালা লাগে না, বুঝছইন নি? তোর কিতা ই? ভাই নি? ও, না, না, কিলা চলের নি ভালা? আচ্ছা, ইখানো আছে লাই শাক। আগে যেটা কইলাম আব্দুল হাসিম বড়ি দে লাই পাতা দি গোসা দে, অউ অইলো কি লাই? ওটা লাই না নিবে? আচ্ছা রে বা, মন খারাপ, কাস্টমার নাই, তুমি খালি ওখানে না, অনো মাতাও। চাচা, দেখো কা মুলা, 10 টেকা আলু বিকের না। চাচা রে ফুত, আমি অনো কইরাম, তুমরা এমনেও দিন ভালা যার না। তুমরা মুলা আর বাঁশ দিও না মানষরে, মানুষ আইবা নে। ওখানে বিচার করো, বেটা মাই ডাকে কেনে, মিটিং করে। কেডা? খালি মাই ডাকে, খালি মাই। কারে মাই ডাকইন? ও মিটিং করে। বেটিন ধরে বেটার জ্বালা মাই ডাকে। বেটি বউরে আছে, আইলে মাই। ওখানে বিচার করো। বেটার বউরে মাই ডাকিলাইন নি? না বা, না, ইতা কইতে পারে না। এখন আমরা কি করলে তো কুন্তা পাইও না। ওই যে মুলার, এখন তা আপনার খেত করা নি, আপনার নি? জি, জি। কতখান করছইন? করছি, 3 পোয়া। 3 পোয়া করিয়া পাইলতা নি? 3 পোয়া করিয়া আধ পোয়ার মুলা বেচছি না। এখন 10 টেকা আলিও বিকের না বাবা। বিকের না নি? বিকের না। ইতা দিলাইতা বাটিয়া বা। ইতা বাটিয়া তো দিলাম কুটুম কাছে, এরাও তো খাইতে রাজি না। এরা মানে ভুল অই গেছে না কিতা? যাই হোক, আমরা দেখরা কৃষক অকল আসলে এবার লুজারও। না, আমি নিতাম না, আমারে দিবানে বাদে। আমরার কৃষক অকল যারা, তারা বউত কষ্টত আছইন, ইটা সত্য কথা, বাস্তব কথা। কারণ কৃষি ক্ষেতর ফল তো আর অপেক্ষা করে না যে 1 মাস পরে আইমু না আমি দুনিয়াত, 1 মাস পরে মালিকে ফাড়বানে, টাইম মতো অই যায়। আর অকলতা এখান অওয়া গিয়া কাস্টমার অকলে খাইরা কম, এর লাগি বেড়াছেড়া লাগি গেছে। বন্যা গেছে, করোনা গেছে, সপ্তাহে গিয়া কাস্টমারর গেছে টেকা পয়সা কম, খানিও কম। ভালা নি বাচ্চা? ইতা লাগে গাছ লাগাই রাখি দিছো, বুঝলাম না। আসলেও লাগে, খুব সুন্দর লাগে রে দেখো। পুরা গাছর লাখান লাগে না নি? কুন জাগা থাকি আনছো ইতা? ইতা আমরার এলাকার নি না কিতা? ওই এলাকার নি? ইতা পিস বেচো নি না কেজি? কত করি? 40 টেকা পিস। ও দেউকা, আসলে খুব সুন্দর একটা কবি। কবি না নি বে ইটা? ইটা মিষ্টি কদু। ইটা মিষ্টি কদু। আর ইটা অইলো কি, ও দেখো, কিতা খবর বল, আপনার ব্যবসা বাণিজ্য অবস্থা কিতা? ইনশাআল্লাহ ভালা আছে, অইলে তো তরকারি এখন খুব সস্তা তো সস্তা, কদু মূলা মানষে খাইতে চান না। আর টমেটোর দাম লামিয়া আইছে এখন, 20 টাকা, 25 টাকা মিলে। কাস্টমার কম লাগে? কাস্টমার কম, কাস্টমার সুবিদ বাজার ইটা থাকি কম আর। ও, অনর মাল তো সকালে যায়গি অন্য অন্য বাজারো, এর লাগি ঠেলার গাড়িতে বাড়ি বাড়ি নিয়ে গেলা, এর লাগি তো আরো কিছু কমি গেছে। বাজারে আইতে চান না। বুঝছি, বুঝছি। তে তো মাল মনে হয় সব বেচা যায় না, রই যায় মনে হয় তারা মাল। মাল বেচা যায় না, কিছু রই যায়। রই যায়। যাই হোক, টুকর বাজারর যে সবজি বাজারর যে অবস্থাটা আমরা আজকে তুলিয়া দিলাম আপনারারে, আমরা আপনারারে দেখাইলাম। আপনারা অবশ্যই, কিতা রে ভাই সাহেব, বালা নি? চলের নি? ফুল চলের বেশি না কদু না মূলা? কুনটাও চলের না নি? মানে কম কম বিকে। ও, কাস্টমার কম। কাস্টমার কম না, কাস্টমার লাগা তো মানে গিরস বেশি। ও, বেচরা বেশি, খাওরা কম। আর ইনো বেটার একটু পাল্টিছে বেটার। অতদিন দেখছিলাম বেটায় খালি কদু বেচছইন, অখন দেখা যায় বাক্কা ডিজাইন পাল্টিছে। কবি উবি আইছে, কিরা উরা আইছে, কিলা চলের বা চাচা? মোটামুটি। মনে হয় কুরবানির ঈদ আইবার আগে কদু আনিলিবা না কিতা? আচ্ছা, আচ্ছা। এখন ইতা চলের নি? কাস্টমার ইলা নাই মনে হয়। মোটামুটি। যাই হোক, আপনারা দেখউক্কা, আমরা আপনারারে দেখাইরাম। মামা, বালা নি বা? চলের নি আপনার ইতা? কিলা চলের তে? আমার তো লাগে যেমন চলের না। বেচরা অকল বেশি, কাস্টমার কম। না, কাস্টমার কম। কত সুন্দর সুন্দর মাল, ইতা বাইরে থাকি মাইনষে নিতো আইয়া, সবজি খাইতো পেট ভরিয়া। ভালো মানুষ আইতো। ও, অনো সমস্যা না নি? ও দেখউক্কা, আমরা আপনারারে যেটা দিরাম, যে বিষয়গুলা তুলিয়া দিরাম, আপনারা দেখউক্কা, এটা নেটওয়ার্ক একটু প্রবলেম করছিল, আমরা আসলে মাহমুদ আলী শাহ টিলার নি বড়ই। খুব সুন্দর বড়ই, টেঙ্গা না মিঠা ইটা? টেঙ্গা। কত করি কেজি? 100। যাই হোক, ই বড়ই দেখলে তো জিভরা পানি সবর আইব। আমি যারারে দেখাইরাম, এরা বড়ই খাইবা, এরা টুকর বাজার আইলেও বড়ই লইতা পারবা। 100 টাকা কেজি, খুব সুন্দর। আর খান্দার বড়ই, মাহমুদ আলী শাহ টিল্লা আপনারা জানইন, ভার্সিটির গেইটর অনো, ও টিল্লার বড়ই। ইবায় তরকারি গেছে গি, ও ওবায় দিয়া একবার ভিতরে দিয়া, বউত তরকারি আছে, না নি? হয়, হয়। ও দেখউক্কা, ইবাদি শাক, ইটা হাইড্রোলিক শাক। শাক না হবে, কিতা? বাখর, বাখর, বাখর। আর ইবাদি পিয়াজির ডুঙ্গি দেখরা নি? কি ফাটাফাটি পিয়াজির ডুঙ্গি। মরিচও আছে নি? মরিচও বেচো নি? নাগা মরিচ। যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী টুকর বাজারর ঐতিহ্যবাহী সবজি বাজার আমরা আপনারারে দেখাইলাম। আশা করি আপনারা দেশ বিদেশো যারা আছইন, লগে থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, আর ভিডিওগুলো উপভোগ করবা। নাগা মরিচ ইটা কিতা খাইবার লাগি না তালম রানবার লাগি? খাইবার লাগি। খাইবার লাগি নি? তা খাইয়া না মানষর ক্ষতি অয়, ইতা বেচো কেনে? শাক সবজির লগে তো খাইন আপনারা। নালিয়া পাতার লগে খাইন, নালিয়া পাতা আছে নি লগে? আছে, আছে, নালিয়া পাতা, না, হ্যাঁ, ইটাও যত ইটা কিতা, ইটা? ইটা অইলো লাই, ওটা অইলো পালং শাক। ও লাই, তে আপনার নাম আব্দুল হাসিম নি? জি না, আমার নাম অইলো কি মিয়া। আব্দুল হাসিম মিয়া? না, মিয়া। আব্দুল হাসিম বড়ি দে লাই পাতা দি গোসা দে, যারা লাই পাতা বেচে তারারে তো অখান কইন। তে আপনে? আমার নাম অইলো মিয়া। আব্দুল হাসিম নায় নি? না। তুমি নু কইলা বেটার নাম আব্দুল হাসিম। না, আব্দুল হাসিম না। ও, বেটার নাম আব্দুল হাসিম কইলা না আগে? না, না, আমার নাম আব্দুল হাসিম না, আমার নাম মিয়া। আচ্ছা, আচ্ছা, যাই হোক। এখন সবজি চলের কিলা? চলের মোটামুটি, ইটা কম। কাস্টমার কম নি? কাস্টমার কম। তো ইটা পড়তা পড়ে নি তে, এই কাস্টমার মাল নষ্ট। পড়ের না, এখন জনগণর সেবা কররা। কোন দিন থাকি বুঝুন পড়তা পড়বো? জি? পড়তা পড়বো কোন দিন থাকি? সময় কমিয়া আইব, সময় পড়তা পড়বো। দেখাইলাম আমরা, আর কিতা করমু, আর তো দেখাইতা পারতাম না, যতখান আছিল অতখান দেখাইলিছি। ও ভাই সাব রে নি? কিতা তুমি কইলা ভাই সাব, কিতা বুঝলাম না। ভাই সাব কইছি। কিতা কইছো? ভাই সাব। অনো কয় ভাই সাব। ভালা আছইন নি আপনে? কত করি বেচরা আটি ইতা? ইতা নিজর খেত করাইন না লওয়া? কোন জাগার ইতা মাল? 25 টেকা আটি বেচরা নি, মানে কেজি? কেজি নি? আচ্ছা, আচ্ছা, তো হস্তা আছে। আর হাগ? হাগ নাই বা, কিতা, কিতা? ও, কিতা? বাখর। ও, ইতা কিতা গ্রানটা নি না হাইড্রোলিকটা? 10 টেকা, 15 টেকা অলাউ চলের। যাই হোক, হস্তা, তরকারি একবারে হস্তা। আমরা আর বেশি মাতিয়া লাভ নাই, কিতা কও? ও, তরকারি যাও গিয়ে বাড়ি। না, ইবার যাইতাম না, আমরা অনমকা শেষ করিলিমু। হ্যাঁ, ইতা কিতা দাগ? হ্যাঁ? মুসাফিরি? ইটা কিওর, কোনটা মুসাফিরি? ইটা তো অইলে কিতা শাক যে কয়? হ্যাঁ? বুটি শাক কয় নি? চারাও আছে নি? বেগুনর চারা। আর এগুলা কিতা শাক? ওইটা অইলো মুসাফিরি। মুসাফিরি। ইটা কত করি ব্যাগ? ব্যাগ 30 টাকা। 30 টাকায় অইবো নি এক তরকারি? অইবো। ইটা বিকে না নি? কাস্টমার বাজারো কম তো। বেচিছো নি একত ব্যাগ? 20 টাকা নি? ইটা তো খেত করা লাগে না, ইটা এমনে অই যায়। তুলা লাগে। ইটা তো বালা, 30 টাকা বেচছো, কুনু লাভ। কিতা কও? চলি যিবো নি আজকে বুঝো? বিয়াও করলিছো নি? কখান? এখান করছো নি? অত বড় বেটা, বেটা অইলে বিয়া এখান করছে না বুঝো। মিছা মাতার নি আর জাগা পাইরায় তুমি রে বা, আমার বিশ্বাস অইলো না। বাড়ি কুন গাঁও? খাইনগঞ্জ তো বাইঙ্গন লইয়া আইতা, আইতা কেনে? বাইঙ্গন না নি অখন? ডেঙ্গা লইয়া আইছো, বেঙ্গা করা অইবো নি? বাবা, মিছা মাতরা রে বাবা। তুমি সারা মিছা মাতরা, বিয়া বুলে বেটা এখান করছইন। দেখো এবলা। বিয়া মানষে এখান করে নি বা, ইটা তো একবারে বেঞ্চে মাত। আমার দিলু ভাইরে তুমি মাতাও। দিলু ভাইরে তুমি মাতাও, আমি আছি, যাও। আমদানি অইছে ভাই বাজারো। বাজারো? হ্যাঁ। কিতা? ইটা তো ফুলকপি কিনছি। কিনছইন না বেচতা? কিনি আনছি। কিনলে তো বেটা বেগো দিল না, তুমি তো আতো লইয়া যাই। দর তো বেশি, বেগর দর 2 টাকা। এর লাগি নি? হ্যাঁ। আর কিতা কও? আমি বুঝছি না মাতা। আমি কইরা আমারে তুলতা বেশি বলে। ওখানে, ওখানে লাগে নি তোমার কিচ্ছু? লাগে না কিচ্ছু, মানে আপনি তুলতা কইরা। আমি বললাম, "না, আপনি তুলেন না।" আপনার তুলে কি দেবে? আপনার যখন আপনি একবার তুলে বসুন না। সিলেটের magazine YouTube channel. যাই হোক, আমরা আসলে আর তুলতাম না, ঠিক আছে না নি? মন বেজার অই গেছে আপনার, বেজার মানষরে আমরা তুলি না, খুশি মানষরে তুলি। আমরা কই, আপনে কিতা সবজি নিতা নি? কুন জাগা থাকি আইছইন? হ্যাঁ? ও, যত নি, শাহপুর। তে অত বাদে কেনে? তারা কাস্টমার তুকাইরা, এই হাঞ্জাবালা আইয়া লাভ কিতা? তারা আগে আইলে তারা খুশি। কইতে, তারা তো কাস্টমার তুকাইয়া পাইরা না। তারা একটু কালকে থাকি আর একটু আগে আইবা আপনে। তারা একটু খুশি অইবা। না, সন্ধ্যার দিকে অনেক বেশিরভাগ বাজার ইয়ে হয়। সন্ধ্যার দিকে অয় নি? তে সন্ধ্যার দিকে কাস্টমার অইবো অখন। কিছু সময় পরে এই বাড়িতে জায়গা থাকবে না। আরো বেশি মানুষ। আরো বেশি মানুষ অইবা। তে আচ্ছা যাও, তারা তো টেনশনো আছইন, কাস্টমার পাইতা নায় মনে হয়। আচ্ছা, যাই হোক, আমরা শেষ করিলিমু। আপনারা যারা দেখছইন, আপনারা কমেন্ট লেখবা। আর সবজি খাইতে অইলে টুকর বাজার আউকা, সস্তা দামে, সস্তা দামে, বালা দামে পাইলিবায়, নাই পাইতাম না আর। সবজি আমরা এখন বিদায় নিমুগি। দেশ বিদেশ যে যেখানো আছইন, যেলা আছইন, সব বালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদ রাখবা। সবজি বেশি অওয়ার কারণে সবজির লাইন আউট অইয়া বেলাইনেও সবজি কিন্তু গেছেগি। ও দেউকা, লাইন আউট অইয়া একবারে এই মাথা পর্যন্ত সবজি চলের। ইখানো চলের কমলার ব্যবসা। ফাটাফাটি কমলা। ও জানা নি। কত জাতর ভাই, বালা আছো নি? কিলা চলের? এখন কিতা কমলার সিজন তো, ফলর সিজন। এখন ফল কিতা সস্তা নি না গিরাব? সস্তা আছে। সস্তা আছে নি? চলের কেমন? খাইরা কেমন মানষে? মানষর কাছে তো টেকা পয়সা নাই। মানে খাইরা কম? খাইরা কম। মালর আমদানি খুব বেশি। মালর আমদানি বেশি। মানে মাল নষ্ট অর বেশি না নি? ঠিক আছে, সব ব্যবসাও দেখিয়ার আমরা মান্দা। আর এখানে টুকর বাজারর যে ফলর দোকানগুলা খুব সুন্দর সুন্দর দোকান, বালা বালা মাল আপনারা দেউকা। এরপরেও তারা লস, সব ব্যবসাত কিন্তু এখন লসো আছইন মানুষ, লাভবান বেশি নাই, কুনুভাবে চলরা। তুমি খাইলা, টেকা দি খাইছো না, না টেকায়? আমার নু ভাইর দোকান। ভাই কইয়া কইয়া ভাইরে গাত দিলাও তে তো অইতো নায়। না, ভাইরে, হ্যাঁ? গাত দিতাম না। না, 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 এখন কিতা ভাইর দোকান নি? তো ডেইলি আইয়া খাইন নি ভাইয়ে? মাঝে মধ্যে নি, তে অসুবিধা না, তে খাইও। তে খাইও মাঝে মাঝে আইয়া। আচ্ছা, আচ্ছা, করবে, ওলা বুঝাইয়া খাইলাও। হয়, বুঝাইয়া খাইলাও। যাই হোক, আমরা ছোট করি এই দোকানটা দেখাইলাম। এদিকে আমরা গুড়র ব্যবসা চলের, ধামাকা গুড়র ব্যবসা। দেখরা নি? গুড় পাইবা হকল জাতর, লগে মশা মাছিও ফ্রি পাইবা। কিচ্ছু করার নাই, কারণ মশা মাছি ফ্রি দিতে অইবো। এরা তো হরাইতা পারতা নায়। হ্যাঁ, হয়, ওষুধ মারিয়াও হরাইল যার না, এগুন হরাইল যিত নায়। হয়। ইনো বুঝলাম না, আপনারা মাঝখানো ই আরোটা হারাইলা কেনে ফাতারে? ইটা হারাইলা কিলা? ইটা হারাইছে আমার আদি। তুমি নি মাজন? জি অয়। তোমার বাড়ি কুনানো? হায়দরপুর। হায়দরপুর। কুন ক্লাসো পড়ো? ফাইভো। বিয়া করলিছো নি? জি না। তে অত পাকনামি মাত মাতো কেনে? হ্যাঁ? কিতা কইরা বা? কিতা কইরা? বালা আছো নি তুমি? তোমারে যে মুরব্বির লাখান লাগে নু। ভাত খাইছো নি আজকে? হ্যাঁ? খাইছি। আচ্ছা, এটা গজল গাইলাও চাই। কাম নাই। গাইলাও রে বা এটা দা। কোনো গজল বাজে, এটা গাইলাও। তুমি গাইলাও না এটা দা। দোকানো কে বয়? কে বয় দোকানো? তাইন কই? ভাই, তোমার তুই গেছইন কিনি? আর যাই হোক, যে ফাকনামি করে আমরার মুরব্বি দেখরানি। তাইন ফাকনা, ফাকনার উপরেদি ফাকনা। না নে, গাইবানি গানে কটা? সব জাতির গুড় আছে, নাইকল আছে, এখন নাইকলর দামে লোড অই যার ইটা আস্তা বাজার। আর তোমার কাছে কিতা আছে ওখান কও? আমার ইটা তুইটা মাগনা দিলাই আমার ইটা। মাগনা দিলাও নি? ওই লাগি কইছি রবো তুমি বিয়া করলে। তুমি যে মাগনা। গুড় তো আছে, কি জাত কি জাত গুড় আছে আপনার এখানে? খাজুরি গুড় আছে, দশরি গুড় আছে, নাটোর আছে। নাটোর। গুড়র দাম কিলা এখন? গুড়র দাম সীমিত আছে। সীমিত আছে নি? আর শীতর দিন টুকর বাজার গুড় নিতাগি আইয়া পিঠা খাইতা, পিঠা দিতা, হান্দেশ দিতা, কুটুম বাড়িত, বইনাইন্তর বাড়িত, ফুড়ির বাড়িত। তা আপনারা টুকর বাজার আউকা, সব জাতর গুড় পাইবা। পরতে তুমি পরো এবলা। সব জাতর গুড় পাইবা, আর দামও সস্তা আছে, বালা মাল পাইবা, নাইকলও পাইবা লগে। খাজুর গুড় আছে, ফটর গুড় আছে, এরপরে কিতাবা মটকির গুড় আছে, ও জাতর গুড় আছে না কিতা? কেমন চলে? কিতা কও? নাটোর জয়সরি। নাটোর জয়সরি, বলতে জানে বা দেখি। পাকনা। ফাটার গুড়, ইটা সস্তা। গুড় এখন মরচা গুড় বালাটা কত কেজি? কেজি। আর নরমালটা? 100 টাকা পর্যন্ত সর্বনিম্ন। আচ্ছা, আচ্ছা। কেমন চলের এখন? ও, শীতর মৌসুম। নাইকল কেমন চলের? দাম বেশি নি? কত করি পিস? ইয়া আল্লাহ, অত দাম কেনে? শর্ট নি নাইকল? ও, এর লাগি। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারা দেখাইছি, বহুত লম্বা একটা ভিডিও দিছি, আপনারা এনজয় করউক্কা, মন মতো দেখউক্কা সিলেটর ঐতিহ্যবাহী টুকর বাজার। টুকর বাজারর এই দৃশ্যটা আমরা আপনারারে দেখানির লাগি বাক্কা দিন থাকি চেষ্টা করছিলাম। আমরা আজকে পারছি আপনারা দেখাইতাম। আর সবজি এবং অন্যান্য বিষয়ের উপরে ছোট করি আপনারারে যে প্রতিবেদন দিছি, আশা করি আপনারা কমেন্ট অবশ্যই কমেন্ট বক্সে লিখবা। ধন্যবাদ।